오한마가 이제 중력에 의해서 이제 그 장작을 딱 치고, 장작은 여기 이제 앞에 칼날에 딱 대이면서 장작이 빵 쪼개지면서 이제 네 갈래로 공중으로 이제 거의 분사되듯이 빵 날아가는. 일단 제 머리로 이게 생각을 해봤는데 이게 잘 될지 안 될지도 저도 모르겠어요. 왜? 없으니까. 안 해봤으니까. 그래가지고 이거 성공할지 안 할지도 솔직히 의문입니다. 그렇기 때문에 요거 한번 그래도 최대한 성공할 수 있게끔 한번 만들어 보도록 하겠습니다. 그러면 지금 재료를 한번 보겠습니다. 오한마도 제가 미리 해놨는데, 이 오한마입니다. 오한마. 와, 거의 지금 한 들었을 때 한 10kg 넘게 나가는 것 같은데, 움직이는 위치가 좀 이상. 예? 일단 구조를 세팅을 할게요. 그러면 용접기 켜가지고 오늘 빨리빨리 만들어 보도록 할게요. 일단 위에 밑에 판은 용접 다 했고요. 그 다음에 이제 기둥 바로 쓸게요. 기둥. 일단 기둥 2개 세웠어요. 여기다가 오한마 달 거예요. 여기다가 요거 하나 자를게요. 일단 요거 2개 달게요. 요 위에 달게요. 자, 이제 여기 용접 실하게 할게요. 그럼 오한마 이거 한번. 예? 와, 장작 위치가 진짜 중요해요. 지금 오한마가 밑으로 내려갈 때 스토파도 딱 될 수 있게끔 지금 틀 만들었고요. 이렇게 해서 장작 탄창 하나 만들게요. 탄창. 요렇게 이제 탄창쪽으로 여기 하나 지지를 더 할 거예요. 여기 양쪽으로 지지를 더 했을 때 요렇게 이제 탄창처럼 탄창처럼 이제 딱 여기 위치시키고 이제 땅 때렸을 때 요건 나가고 위에 거는 이렇게 딱 걸려있고, 그래서 요걸 또 미는 순간 여기에 딱 가운데 위치하고 딱 밀고, 다음 거는 이래 돼 있겠죠. 여기 지지대 양쪽에 더 할 거예요. 이제 칼날만 달면 돼요. 칼날만. 요 도끼 칼날이거든요. 와, 이제 다 달았습니다. 와, 이거 한 개만 놓고 갈라지는가 안 갈라지는가 한번 확인해 볼게요. 자, 3, 2, 1, 발사! 미치겠다. 당분간 이 우드 스플리터로 칠게요.
당분간 오도 죄송합니다. 제가 이틀 동안 만들었는데 너무 섣불렀던 것 같아요. 당분간 이걸로 칠게요. 어제는 제가 오한마 자루를 바꿨습니다. 보이시죠? 저 쇠파이프로 바꿨어요. 오늘은 대가리 날아갈 일이 없습니다. 이 상태에서 여기 이제 날을 세우고요. 여기 이걸로 이제 가공을 해가지고 요걸로 가공을 해가지고 여기 날 하나만 세울 겁니다. 와, 빠딱빠딱거린다. 야, 빗방석 보이십니까? 자, 그럼 바로 용접해 볼게요. 한 요 정도면 센터 맞죠? 요 정도면 센터 맞죠? 센터. 오케이. 한번 해볼게요. 야, 그냥 박살 나는데요? 예? 야,